불이 마을을 집어삼키던 그날, 나는 여전히 집 뒤편 감나무 아래 묶여 있었습니다. 사람들은 그것을 산불이라고 불렀지만 내게는 그저 하늘이 붉게 물들고 공기가 뜨겁게 달아오르는 낯선 오후일 뿐이었습니다. 바람이 이상했습니다. 평소와 다른 냄새를 실어 날랐고 그 냄새 속에는 타들어가는 나무와 풀, 그리고 무언가 형언할 수 없는 공포가 섞여 있었습니다. 나는 시골 어기 한적한 마을에서 태어난 잡종개였습니다. 어미의 얼굴도 제대로 기억하지 못합니다. 눈을 뜨자마자 이 집 마당에 왔고 주인 할아버지는 내 목에 낡은 천 조각을 둘러 묶은 뒤 감나무에 연결된 철사줄 끝에 나를 매달았습니다. 그게 내가 기억하는 가장 오래된 순간입니다. 목줄이 목을 조이는 느낌, 꼼짝없이 한 곳에 갇혀버린 답답함, 그리고 그것이 영원히 계속될 것이라는 막연한 예감. 하지만 나는 그것을 운명이라고 받아들였습니다. 개로 태어난 이상 묶여 사는 것이 당연하다고 생각했으니까요. 내 세상은 목줄이 닿는 반경 3미터 남짓한 원 안에 갇혀 있었습니다. 감나무 밑동을 중심으로 그려진 작은 원, 그곳이 내가 평생 살아갈 우주의 전부였습니다. 비가 오면 진흙이 되고 여름이면 먼지가 날리는 그 작은 공간에서 나는 하루하루를 보냈습니다. 아침이 오면 주인 할아버지가 낡은 양은 그릇에 밥을 담아 던져주었고 저녁이 되면 또 한 번 밥을 주었습니다. 가끔은 국물에 말아진 밥이었고 가끔은 그냥 마른 밥에 물 한 바가지가 전부였습니다. 나는 그것에 감사했습니다. 정말로 그랬습니다. 배고프지 않게 해준다는 것만으로도 나는 주인에게 충성할 이유가 충분했으니까요. 매일 아침 주인이 집 밖으로 나갈 때면 나는 꼬리를 흔들며 그를 배웅했고 저녁이 되어 돌아올 때면 목이 쉬도록 지저대며 반겼습니다. 내가 할 수 있는 일이라곤 그것뿐이었습니다. 집을 지키는 것, 낯선 사람이 오면 지저대는 것, 그리고 주인이 돌아오기를 하염없이 기다리는 것. 하지만 그날은 달랐습니다. 그날 오후 하늘이 이상하게 노랗게 물들기 시작했을 때부터 모든 것이 달랐습니다. 바람이 미친 듯이 불어댔고 멀리서 들려오는 소리가 점점 가까워졌습니다. 처음에는 무슨 소리인지 알 수 없었습니다. 나뭇가지가 부러지는 소리 같기도 했고 거대한 짐승이 으르렁거리는 소리 같기도 했습니다. 그러다 문득 깨달았습니다. 불이 타들어가는 소리였습니다. 산 전체가 불타고 있었고 그 불길이 바람을 타고 마을로 내려오고 있었습니다. 주인 할아버지는 황급히 집안에서 무언가를 챙겨 나왔습니다. 낡은 보따리에 옷가지와 서류 몇 장을 구겨 넣고 낡은 트럭에 짐을 실었습니다. 마을 사람들도 모두 같은 모습이었습니다. 누군가는 소리를 지르며 뛰어다녔고 누군가는 울먹이며 집안을 헤집었습니다. 모두가 무언가를 챙기느라 정신이 없었습니다. 나는 목줄 끝에서 그 광경을 지켜보았습니다. 꼬리를 바짝 말고 귀를 쫑긋 세운 채로 주인의 움직임을 따라갔습니다. 이제 나를 풀어줄 차례라고 생각했습니다. 주인이 트럭 짐칸에 나를 태우고 함께 어딘가로 떠날 것이라고 믿었습니다. 나는 그렇게 믿고 싶었습니다. 하지만 주인 할아버지는 트럭 문을 열고 올라탔습니다. 시동을 걸었고 엔진 소리가 요란하게 울렸습니다. 나는 짖었습니다. 필사적으로 목이 찢어지도록 지저댔습니다. 나를 두고 가지 말아달라고, 제발 나를 데려가 달라고 외쳤습니다. 하지만 주인은 고개도 돌리지 않았습니다. 트럭은 그대로 마당을 빠져나갔고 비포장도로를 따라 멀어져 갔습니다. 그제야 나는 알았습니다. 주인은 나를 버리고 간 것이라는 걸, 나는 이 목줄에 묶인 채로 홀로 남겨진 것이라는 걸. 처음에는 그저 멍하니 서 있었습니다.
무슨 일이 벌어진 건지 제대로 이해할 수 없었으니까요. 트럭이 사라진 자리를 한참 동안 바라보았습니다. 먼지가 날리는 비포장길, 그 너머로 펼쳐진 산등성이, 그리고 그 산을 뒤덮기 시작한 검은 연기. 모든 것이 너무 빠르게 변해가고 있었습니다. 하늘은 점점 더 어두워졌고 공기는 점점 더 뜨겁게 달아올랐습니다. 숨을 쉴 때마다 목구멍이 따가웠고 눈이 따끔거렸습니다. 마을은 텅 비어 있었습니다. 아까까지만 해도 사람들로 북적이던 골목길에는 이제 아무도 없었습니다. 가끔 멀리서 차 한 대가 지나가는 소리가 들렸지만 그것도 금세 사라졌습니다. 모두가 떠났습니다. 나를 제외한 모든 생명이 이곳을 등지고 달아났습니다. 나는 목줄을 잡아당겨 보았습니다. 철사줄은 여전히 단단했고 감나무에 묶인 매듭은 꿈쩍도 하지 않았습니다. 발버둥을 쳐봤지만 소용없었습니다. 목줄은 목을 조여왔고 숨이 막혔습니다. 잠시 후 나는 다시 네 발로 서서 헐떡거렸습니다. 목줄을 끊을 방법은 없었습니다. 나는 그저 여기 이 자리에 묶여 있을 수밖에 없었습니다. 그때 연기가 마을로 밀려들기 시작했습니다. 처음에는 얇은 안개처럼 피어올랐습니다. 희뿌연 연기가 산등성이를 타고 내려와 골목길 사이로 스며들었습니다. 그러다 점점 짙어졌습니다. 회색빛 연기가 사방을 감쌌고 시야가 흐려졌습니다. 집들의 윤곽이 희미해졌고 골목 끝이 보이지 않았습니다. 나는 기침을 했습니다. 목구멍이 타들어가는 것 같았고 눈물이 흘러내렸습니다. 바람이 더욱 거세게 불어댔습니다. 연기는 바람에 실려 소용돌이 치듯 움직였고 그 속에서 타는 냄새가 진하게 풍겨왔습니다. 나무가 타는 냄새, 풀이 타는 냄새, 그리고 무언가 더 불길한 냄새. 나는 본능적으로 알았습니다. 불이 곧 이곳에 도달할 것이라는 걸. 그리고 나는 이곳에서 벗어날 수 없다는 걸. 두려움이 밀려왔습니다. 처음에는 작은 떨림으로 시작되었습니다. 다리가 부들부들 떨렸고 귀가 바짝 뒤로 젖혀졌습니다. 꼬리는 뒷다리 사이로 말려 들어갔습니다. 심장이 미친 듯이 뛰었고 숨이 가빠졌습니다. 어디론가 도망치고 싶었습니다. 어디든 좋으니 이곳에서 벗어나고 싶었습니다. 하지만 목줄은 나를 놓아주지 않았습니다. 나는 다시 짖기 시작했습니다. 누군가 나를 구해주길 바라며 지저댔습니다. 혹시 마을에 남아있는 사람이 있을지도 모른다고, 혹시 주인이 돌아올지도 모른다고 생각하며 짖고 또 짖었습니다. 하지만 대답은 없었습니다. 오직 바람 소리와 불이 타는 소리만이 들려왔을 뿐입니다. 시간이 얼마나 흘렀는지 알 수 없었습니다. 연기는 점점 더 짙어졌고 숨쉬기가 점점 더 힘들어졌습니다. 기침을 할 때마다 목구멍에서 쓴맛이 올라왔고 눈은 너무 따가워서 제대로 뜰 수조차 없었습니다. 발바닥이 뜨거웠습니다. 땅이 달아오르기 시작한 것입니다. 나는 감나무 밑동에 바짝 붙어 웅크렸습니다. 조금이라도 연기를 피하려고, 조금이라도 열기를 피하려고 몸을 최대한 작게 만들었습니다. 그때 처음으로 불길이 보였습니다. 산등성이 너머로 붉은 빛이 번쩍이더니 곧 거대한 불기둥이 솟아올랐습니다. 하늘을 찌를 듯 높이 치솟은 불길은 바람에 휘날리며 나무를 타고 번져갔습니다. 마치 살아있는 괴물처럼 움직였습니다. 무언가를 집어삼키려는 듯 덤벼들었고 닿는 모든 것을 재로 만들어버렸습니다. 나는 얼어붙었습니다. 움직일 수도 소리를 낼 수도 없었습니다. 그저 그 불길을 바라보며 떨고 있을 뿐이었습니다. 공포가 온몸을 마비시켰습니다. 이제 정말 끝이라는 생각이 들었습니다. 나는 이곳에서 이 목줄에 묶인 채로 저 불길에 삼켜질 것이라는 확신이 들었습니다.
그리고 그 확신은 틀리지 않았습니다. 불길이 골목 어귀에 도달했을 때 나는 이상하게도 차분해졌습니다. 아마도 공포가 극에 달하면 오히려 무감각해지는 걸지도 모릅니다. 더 이상 발버둥 칠 힘도 남아있지 않았고 짖을 기운조차 없었습니다. 그저 감나무 밑에 엎드린 채로 눈을 감았다 떴다를 반복했습니다. 연기 때문에 제대로 숨을 쉴 수 없었지만 그것조차 이제는 익숙해진 것만 같았습니다. 열기가 파도처럼 밀려왔습니다. 처음에는 따뜻하다고 느껴지던 공기가 이제는 피부를 태울 듯 뜨겁게 다가왔습니다. 털이 곤두섰고 코끝이 말라갔습니다. 혀를 내밀어 헥헥거렸지만 입안이 바짝 말라 침도 나오지 않았습니다. 그렇게 웅크리고 있는 동안 이상한 일이 벌어졌습니다. 눈앞이 흐릿해지면서 과거의 기억들이 주마등처럼 스쳐 지나갔습니다. 처음에는 단편적인 장면들이었습니다. 주인 할아버지가 밥그릇을 내려놓는 모습, 여름날 감나무 그늘 아래 누워있던 오후, 겨울밤 추위에 떨며 웅크렸던 순간들. 그러다 문득 아주 오래된 기억 하나가 떠올랐습니다. 내가 아주 어렸을 때 아직 목줄이 그렇게 짧게 느껴지지 않던 시절의 일이었습니다. 어느 봄날 오후 주인의 손주가 마을에 놀러 왔습니다. 어린아이였습니다. 통통한 손으로 내 머리를 쓰다듬어 주었고 자기가 먹던 과자를 조금 떼어내게 주었습니다. 나는 그 아이가 좋았습니다. 꼬리를 흔들며 얼굴을 하자주었고 아이는 깔깔 웃으며 나를 안아주었습니다. 그날 오후 아이는 내 목줄을 풀어주었습니다. 할아버지가 잠시 자리를 비운 사이 아이는 호기심 가득한 눈으로 목줄의 매듭을 풀었습니다. 그리고 나는 난생 처음으로 자유를 맛보았습니다. 목줄이 없는 상태로 마당을 뛰어다닐 수 있었습니다. 3미터라는 반경을 벗어나 집 앞 골목길까지 나갈 수 있었습니다. 그 순간의 느낌을 평생 잊을 수 없습니다. 발바닥으로 느껴지는 흙의 감촉, 코끝으로 들어오는 온갖 냄새들, 귓전을 스치는 바람의 속삭임. 세상이 이렇게 넓은지 몰랐습니다. 이렇게 많은 것들이 있는지 몰랐습니다. 나는 신이 나서 뛰어다녔고 콧노래를 부르듯 짧게 지저댔습니다. 하지만 그 자유는 길지 않았습니다. 할아버지가 돌아왔고 내가 목줄 없이 돌아다니는 걸 보고는 화를 냈습니다. 아이를 꾸짖었고 나를 붙잡아 다시 목줄에 묶었습니다. 이번에는 매듭을 더 단단히 조였습니다. 그리고 그날 이후로 나는 다시는 그 매듭이 풀리는 걸 보지 못했습니다. 그 기억이 지금 이 순간 불길 앞에서 되살아났습니다. 그때 느꼈던 자유의 감각, 세상이 이렇게 넓다는 것을 처음 깨달았던 그 순간, 나는 다시 한번 그런 자유를 느끼고 싶었습니다. 목줄 없이 달리고 싶었습니다. 어디든 가고 싶은 곳으로 갈 수 있는 그런 자유를 원했습니다. 하지만 지금 내 목에는 여전히 목줄이 감겨 있었습니다. 그리고 그 목줄의 다른 끝은 감나무에 단단히 묶여 있었습니다. 나는 여전히 갇혀 있었습니다. 평생을 갇혀 지냈고 마지막 순간에도 여전히 갇혀 있었습니다. 또 다른 기억들이 떠올랐습니다. 장마철 내내 비를 맞으며 떨었던 기억, 한여름. 떼약볕 아래서 그늘 한 뼘 없이 지내야 했던 기억, 한겨울 칼바람이 몰아치는데 움막 하나 없이 떨어야 했던 기억. 그 모든 순간 나는 주인이 나를 집 안으로 데려가 주기를 바랐습니다. 따뜻한 곳에서 재워주기를, 비를 피할 수 있게 해주기를, 추위를 막아주기를 간절히 원했습니다. 하지만 그런 일은 한 번도 일어나지 않았습니다. 나는 항상 밖에 있었습니다. 비가 오나 눈이 오나 더워도 추워도 나는 이 감나무 밑 3미터 반경 안에 있어야 했습니다. 그것이 내 자리였고 나는 그것을 받아들였습니다. 아니,
받아들일 수밖에 없었습니다. 그래도 나는 주인을 원망하지 않았습니다. 정말입니다. 원망하지 않았습니다. 그저 그것이 개의 운명이라고 생각했으니까요. 개는 묶여 사는 것이고 주인을 위해 집을 지키는 것이고 그것으로 충분하다고 믿었습니다. 하루 두 끼 밥을 주는 것만으로도 감사해야 한다고 생각했습니다. 하지만 지금 이 순간, 불길이 코앞까지 다가온 이 순간, 나는 문득 궁금해졌습니다. 내가 정말로 그렇게 생각했던 걸까요? 아니면 그렇게 생각하도록 스스로를 설득했던 걸까요? 나는 정말로 행복했던 걸까요? 아니면 그저 다른 삶을 몰랐기에 불행을 느끼지 못했던 걸까요? 답을 찾을 수 없었습니다. 그리고 이제 더 이상 답을 찾을 시간도 없었습니다. 불길이 이웃집 담장을 넘어왔을 때 나는 마지막으로 한 번 더 주인을 기다렸습니다. 혹시 모른다고 생각했습니다. 혹시 주인이 나를 잊지 않고 돌아올지도 모른다고, 마지막 순간에라도 나를 구하러 올지도 모른다고 믿고 싶었습니다. 트럭 소리가 들리지 않을까, 주인의 발소리가 들리지 않을까, 귀를 쫑긋 세우고 기다렸습니다. 하지만 들려오는 것은 오직 불이 타는 소리뿐이었습니다. 나무가 부서지는 소리, 지붕이 무너지는 소리, 불길이 공기를 갈라치고 나아가는 소리. 그 소리들이 점점 더 가까워졌고 점점 더 커졌습니다. 마치 거대한 짐승이 으르렁거리며 다가오는 것 같았습니다. 열기가 더욱 강렬해졌습니다. 이제는 숨을 쉴 때마다 폐가 타는 것 같았습니다. 눈을 뜰 수조차 없었습니다. 뜨거운 공기가 눈알을 말려버린 것 같았습니다. 나는 눈을 질끈 감고 땅바닥에 배를 깔았습니다. 조금이라도 열기를 피하려고, 조금이라도 오래 버티려고 몸을 낮췄습니다. 그리고 마침내 불길이 우리 집 마당에 도달했습니다. 처음에는 담장 너머로 불빛이 번쩍이는 것이 보였습니다. 붉고 노란 빛이 어둠을 찢으며 춤을 췄습니다. 그 빛은 아름다웠습니다. 두렵도록 아름다웠습니다. 마치 살아있는 듯 꿈틀거리며 움직였고 닿는 모든 것을 삼켜버렸습니다. 불길은 담장을 타고 넘어왔습니다. 나무 담장은 순식간에 불타올랐고 불꽃이 사방으로 튀어올랐습니다. 마당에 있던 마른 풀들이 불을 옮겼고 장작더미가 폭발하듯 타올랐습니다. 주인이 쌓아둔 집단이 불길에 휩싸였고 검은 연기를 뿜어내며 무너졌습니다. 나는 더 이상 움직일 수 없었습니다. 다리에 힘이 풀렸고 온몸이 떨렸습니다. 공포가 나를 완전히 마비시켰습니다. 그저 그 자리에 엎드린 채로 불길을 바라볼 뿐이었습니다. 눈을 감을 수도 없었습니다. 마치 최면에 걸린 것처럼 그 불길을 응시했습니다. 불길은 빠르게 마당을 가로질렀습니다. 헛간을 집어삼켰고 장독대를 무너뜨렸습니다. 김치독이 터지는 소리가 들렸고 항아리 조각들이 사방으로 날아갔습니다. 집 처마가 불타기 시작했고 기왓장이 우수수 떨어져 내렸습니다. 모든 것이 너무나 빠르게 일어났습니다. 순식간에 내가 알던 세상이 사라졌습니다. 그리고 불길은 감나무를 향해 다가왔습니다. 내가 평생을 묶여있던 바로 그 나무를 향해. 나는 처음으로 목줄을 미워했습니다. 이 짧은 철사줄이, 이 낡은 천조각이, 나를 이곳에 묶어둔 이 모든 것이 원망스러웠습니다. 만약 자유로웠다면 달아날 수 있었을 텐데, 만약 목줄이 없었다면 살 수 있었을 텐데. 하지만 나는 묶여 있었고 그 사실은 변하지 않았습니다. 불꽃이 감나무 가지를 핥기 시작했습니다. 마른 잎사귀들이 순식간에 불타올랐고 작은 가지들이 탁탁 소리를 내며 부러졌습니다. 불길이 나무줄기를 타고 내려왔습니다. 껍질이 검게 그을렸고 진액이 끓어올라 거품을 만들었습니다. 나무가 비명을 지르는 것 같았습니다. 아니,
실제로 비명을 지르고 있었는지도 모릅니다. 목재가 갈라지는 소리, 수액이 끓는 소리, 불길이 타오르는 소리가 하나로 섞여 귀청을 찢었습니다. 열기가 파도처럼 덮쳐왔습니다. 숨을 쉴 수 없었습니다. 공기 자체가 불이었습니다. 뱃속으로 들어오는 것은 산소가 아니라 뜨겁게 달궈진 칼날 같았습니다. 목구멍이 타들어갔고 혀가 부어올랐습니다. 눈물이 말라버렸고 눈꺼풀이 당기기 시작했습니다. 불꽃이 땅으로 떨어졌습니다. 내 주변의 흙바닥이 불타기 시작했습니다. 마른 풀잎, 나뭇잎, 작은 나뭇가지들이 순식간에 재가 되었습니다. 그리고 불길은 마침내 내게 닿았습니다. 처음에는 꼬리 끝에 털이었습니다. 타는 냄새가 났고 고통이 전해졌습니다. 하지만 이상하게도 그 고통은 잠깐이었습니다. 곧 아무것도 느껴지지 않았습니다. 뒷다리가 뜨거웠습니다. 털이 타들어가는 것이 느껴졌습니다. 피부가 수축하고 근육이 경련을 일으켰습니다. 나는 비명을 지르려 했지만 목소리가 나오지 않았습니다. 목구멍이 너무 말라 소리를 낼 수조차 없었습니다. 그저 입을 벌린 채로 헐떡거릴 뿐이었습니다. 시야가 흐려졌습니다. 불빛이 너무 밝아서인지 아니면 의식이 희미해져서인지 알 수 없었습니다. 모든 것이 붉게 물들었다가 노랗게 변했다가 하얗게 번져갔습니다. 소리도 점점 멀어졌습니다. 귀청을 찢던 불소리가 이제는 마치 멀리서 들려오는 파도 소리처럼 웅웅거렸습니다. 나는 쓰러졌습니다. 더 이상 내 발로 설 힘이 없었습니다. 옆으로 고꾸라지면서 마지막으로 본 것은 하늘이었습니다. 불빛에 물든 하늘, 연기로 뒤덮인 하늘, 그리고 그 너머 어딘가에 있을 별들. 나는 한 번도 제대로 된 밤하늘을 본 적이 없었습니다. 감나무 그늘 아래서, 처마 밑에서 항상 가려진 하늘만 볼 수 있었습니다. 그리고 지금도 여전히 연기에 가려진 하늘만 보고 있었습니다. 의식이 점점 멀어졌습니다. 고통도 사라졌습니다. 두려움마저 희미해졌습니다. 이상한 평화가 찾아왔습니다. 마치 깊은 잠에 빠져드는 것 같았습니다. 오랜만에 느껴보는 편안함이었습니다. 목줄도, 배고픔도, 추위도, 외로움도 모두 사라졌습니다. 마지막 순간 나는 다시 한번 주인을 생각했습니다. 원망하지 않았습니다. 정말로 원망하지 않았습니다. 그저 이해하려고 했습니다. 아마도 주인에게도 나름의 이유가 있었을 것이라고, 어쩔 수 없는 선택이었을 것이라고 믿으려 했습니다. 그렇게 믿는 것이 더 쉬웠습니다. 그렇게 믿는 것이 덜 아팠습니다. 그리고 나는 눈을 감았습니다. 눈을 감았을 때 나는 다시 그 봄날 오후로 돌아가 있었습니다. 아이가 내 목줄을 풀어주던 그날, 내가 처음으로 자유를 맛보았던 그날. 하지만 이번에는 달랐습니다. 목줄이 풀렸을 때 느꼈던 두려움이 없었습니다. 주인이 돌아와서 나를 다시 묶을까봐 걱정하지 않았습니다. 그저 순수하게, 온전히 자유를 즐길 수 있었습니다. 나는 달렸습니다. 마당을 벗어나 골목길로 달렸고 골목을 지나 들판으로 달렸습니다. 3미터가 아니라 30미터, 300미터를 달렸습니다. 아무도 나를 막지 않았습니다. 아무것도 나를 묶지 않았습니다. 발바닥으로 느껴지는 흙의 감촉, 바람이 털 사이를 스치는 느낌, 코로 들어오는 온갖 냄새들. 모든 것이 생생했습니다. 모든 것이 새로웠습니다. 들판에는 꽃이 피어 있었습니다. 노란 민들레, 하얀 토끼풀, 보라색 제비꽃. 나는 그 꽃밭을 가로질러 뛰었습니다. 꽃들이 발에 밟혀 향기를 풍겼고 나비들이 날개를 펄럭이며 날아올랐습니다. 하늘은 맑게 개어 있었습니다. 구름 한 점 없는 푸른 하늘, 따스한 햇살,
부드러운 바람. 저 멀리 산이 보였습니다. 초록빛으로 물든 산, 나무들로 뒤덮인 산등성이. 나는 그곳으로 달려갔습니다. 산기슭에 닿았을 때 나는 잠시 멈춰서서 뒤를 돌아보았습니다. 마을이 저 아래 작게 보였습니다. 내가 평생을 보냈던 그곳이 이렇게 작았다니. 세상은 이렇게 넓었는데 나는 그 작은 점 하나에 갇혀 있었던 것입니다. 하지만 이제는 달랐습니다. 이제 나는 자유로웠습니다. 어디든 갈 수 있었고 무엇이든 할 수 있었습니다. 나는 다시 달리기 시작했습니다. 산길을 따라 올라갔고 나무 사이를 헤치고 나아갔습니다. 다람쥐가 나무를 타고 올라갔고 새들이 지저귀며 날아다녔습니다. 냇물 소리가 들렸고 나는 그 소리를 따라갔습니다. 작은 개울이 나타났습니다. 맑은 물이 돌 사이로 흘렀고 물고기들이 헤엄쳤습니다. 나는 개울로 뛰어들었습니다. 차가운 물이 발을 적셨고 물보라가 튀어 올랐습니다. 목이 말랐다는 것을 그제야 깨달았습니다. 아니, 사실 평생 목이 말랐었는지도 모릅니다. 나는 고개를 숙여 물을 마셨습니다. 그렇게 시원하고 달콤한 물은 처음이었습니다. 주인이 주던 물과는 비교할 수 없을 만큼 깨끗하고 차가웠습니다. 물을 실컷 마신 후 나는 강둑에 누웠습니다. 햇살이 따스하게 내리쬐었고 바람이 부드럽게 불었습니다. 나는 배를 하늘로 향한 채 누워 눈을 감았습니다. 완벽한 순간이었습니다. 아무런 걱정도 두려움도 고통도 없는 순간. 그저 존재하는 것만으로도 충분한 순간. 시간이 얼마나 흘렀는지 알 수 없었습니다. 해가 중천에 떠 있는 것 같기도 했고 저물어가는 것 같기도 했습니다. 하지만 그것은 중요하지 않았습니다. 시간이 의미 없는 곳이었습니다. 목줄도 주인도 의무도 없는 곳. 그저 나 자신으로 존재할 수 있는 곳. 문득 깨달았습니다. 이곳이 바로 내가 평생 꿈꿔왔던 곳이라는 것을. 비록 의식하지 못했을지라도, 비록 말로 표현하지 못했을지라도 나는 항상 이런 곳을 원했습니다. 자유롭게 뛰어다닐 수 있는 곳, 맑은 물을 마실 수 있는 곳, 따스한 햇살 아래 편히 쉴 수 있는 곳, 목줄 없이, 제약 없이 온전히 나 자신일 수 있는 곳. 감나무 밑에서 보낸 그 모든 날들, 비를 맞고 추위에 떨던 그 모든 밤들, 배고픔과 외로움을 견뎌낸 그 모든 순간들, 그것들이 이제는 멀게만 느껴졌습니다. 마치 아주 오래전 다른 누군가의 삶처럼 희미하게 느껴졌습니다. 고통의 기억이 사라지는 것은 아니었습니다. 다만 그 고통이 더 이상 나를 정의하지 않았습니다. 나는 더 이상 묶여있던 개가 아니었습니다. 나는 자유로운 존재였습니다. 주인에 대한 생각도 변했습니다. 원망도 사라졌고 그리움도 희미해졌습니다. 그저 내 삶의 한 부분이었던 누군가로 기억될 뿐이었습니다. 밥을 주었던 사람, 가끔 머리를 쓰다듬어 주었던 사람, 하지만 끝내 나를 이해하지 못했던 사람. 그것으로 충분했습니다. 더 이상 그의 인정이나 사랑이 필요하지 않았습니다. 나는 나 자신으로 충분했습니다. 바람이 다시 불어왔습니다. 하지만 이번에는 연기 냄새가 나지 않았습니다. 꽃향기와 풀냄새, 흙냄새와 물냄새만이 섞여 있었습니다. 생명의 냄새, 자유의 냄새. 나는 그 냄새를 깊이 들이마셨습니다. 저 멀리서 다른 개들의 소리가 들렸습니다. 즐겁게 짖어대는 소리, 서로를 부르는 소리. 나는 천천히 일어났습니다. 그리고 그 소리가 나는 쪽을 향해 걸어가기 시작했습니다. 서두르지 않았습니다. 천천히 여유롭게 한 걸음 한 걸음을 음미하며 걸었습니다. 풀밭을 지나고 언덕을 넘어가고 숲을 통과했습니다. 모든 것이 새로웠습니다. 모든 순간이 선물 같았습니다.
내 발이 닿는 모든 땅, 내 코로 들어오는 모든 냄새, 내 귀로 들리는 모든 소리, 그 모든 것이 내 것이었습니다. 아무도 빼앗아갈 수 없는 온전히 나만의 경험. 언덕 너머에서 다른 개들이 보였습니다. 여러 종류의 개들이 함께 뛰어놀고 있었습니다. 큰 개, 작은 개, 흰 개, 검은 개. 모두가 자유로웠습니다. 모두가 행복해 보였습니다. 그들은 나를 보고 반갑게 짖었습니다. 나를 그들의 무리로 초대했습니다. 나는 그들에게 다가갔습니다. 꼬리를 흔들며 기쁨을 온몸으로 표현하며 다가갔습니다. 그들도 나를 반겼습니다. 코를 맞대고 인사를 나누었고 서로의 냄새를 맡았습니다. 낯선 개들이었지만 이상하게도 오래된 친구처럼 느껴졌습니다. 아마도 우리는 모두 같은 것을 겪었기 때문일지도 모릅니다. 각자의 방식으로 고통을 견뎌냈고 각자의 방식으로 자유를 찾았던 것입니다. 우리는 함께 뛰기 시작했습니다. 들판을 가로지르고 언덕을 오르내리고 숲을 누볐습니다. 누가 먼저랄 것도 없이 자연스럽게 하나가 되어 달렸습니다. 웃음소리가 아니 짖는 소리가 들판을 가득 채웠습니다. 기쁨의 소리, 자유의 노래. 해가 지기 시작했습니다. 하늘이 주황빛으로 물들었고 구름들이 붉게 타올랐습니다. 우리는 언덕 꼭대기에 모여 앉아 그 광경을 바라보았습니다. 아무 말 없이 그저 함께 그 순간을 나누었습니다. 평화로웠습니다. 완벽하게 평화로웠습니다. 나는 마지막으로 한번 뒤를 돌아보았습니다. 저 멀리 연기가 피어오르는 곳이 보였습니다. 내가 떠나온 곳, 내가 평생을 보냈던 곳. 하지만 이제 그곳은 더 이상 나와 관계없는 곳이었습니다. 나는 새로운 삶을 살고 있었습니다. 목줄 없는 삶, 자유로운 삶을. 그리고 나는 다시 앞을 향했습니다. 새로운 친구들과 함께 새로운 세상을 향해 나는 계속 나아갔습니다. 더 이상 뒤돌아보지 않았습니다. 더 이상 과거에 매이지 않았습니다. 나는 자유로웠고 그것으로 충분했습니다. 목줄은 끊어졌습니다. 불길이 아니라 죽음이, 고통이 아니라 해방이 나를 자유롭게 했습니다. 그리고 이제 나는 영원히 달릴 수 있습니다. 영원히 자유로울 수 있습니다. 끝없는 들판에서, 끝없는 시간 속에서 나는 마침내 온전한 나 자신이 되었습니다. 달이 떠올랐습니다. 밝고 둥근 달이 하늘 높이 떠올라 세상을 은빛으로 물들였습니다. 우리는 달을 향해 울부짖었습니다. 기쁨의 울음, 자유의 노래, 생명의 찬가. 그 소리는 들판을 넘어 산을 넘어 하늘까지 울려 퍼졌습니다. 그리고 나는 알았습니다. 비록 육체는 불길 속에서 사라졌을지라도, 비록 내 삶이 짧은 목줄에 갇혀 있었을지라도 나는 결국 자유를 찾았다는 것을, 진정한 자유는 목줄의 유무가 아니라 마음에 있다는 것을, 그리고 이제 내 마음은, 내 영혼은 완전히 자유롭다는 것을. 나는 달렸습니다. 끝없이 달렸습니다. 그리고 그 달리는 순간 속에서 나는 진정으로 살아 있었습니다. 산불은 사흘 만에 진화되었습니다. 마을 사람들이 돌아왔을 때 그들은 잿더미만 남은 집터를 발견했습니다. 감나무도 타버렸고 그 밑에는 작은 뼈 조각들만 남아 있었습니다. 목줄의 일부가 그대로 남아 있었습니다. 여전히 나무에 묶여 있던 그 철사줄. 주인 할아버지는 한참을 그 자리에 서 있었다고 합니다. 아무 말도 하지 않았다고 합니다. 그저 잿더미를 바라보며 서 있었을 뿐이라고 합니다. 누군가 물었습니다. 걔를 왜 데리고 나오지 않았냐고. 할아버지는 대답하지 않았습니다. 아마도 대답할 말이 없었을 것입니다. 혹은 너무 늦게 깨달았을지도 모릅니다. 그것이 얼마나 큰 잘못이었는지를. 하지만 나는 더 이상 그곳에 없었습니다.
내 육신은 재가 되어 바람에 흩어졌지만 나는 이미 저 멀리 자유로운 들판을 달리고 있었습니다. 목줄도 주인도 고통도 없는 곳에서 나는 마침내 자유로웠습니다. 그리고 그것으로 충분했습니다.